މީ ހަމައެކަނި އަލްޙަޝްރު ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމޭ. އުޑުތަކާއި ބިމުގާ ވާހާ ތަކެއްޗެއް ﷲއަށް ތަސްބީޙަ ކިޔާފިޔޭ. އެކަލާނގެއީ ޢަޒީޒުވަންތަ، ޙަކީމްވަންތަ ރަސްކަލާނގެ. އެކަލާނގެއީ ފޮތުގެ އަހުލުވެރިންކުރެ ކާފިރުވި މީހުން ފުރަތަމަ ޙަޝްރުގެ ދުވަހު އެއުރެންގެ ގެދޮރުން ނެރެލެއްވި ރަސްކަލާނގެ. އެއުރެން ނުކުންނާނޭ ކަމަކަށް ތިޔަބައިމީހުން ހީއެއް ނުކުރަމުވެ. އަދި އެއުރެން ހީކޮށްގެން ތިބީ، އެއުރެންގެ ކިއްލާތައް ﷲގެ ބާރުވެރިކަމުން އެއުރެން ރައްކާތެރިކޮށްދޭނެ ކަމަށޭ. ފަހެ، އެއުރެންގެ ގާތަށް ﷲގެ ޢިޤާބު އައީ، އެއުރެން ހީވެސް ނުކުރާ ފަދަޔަކުންނޭ. އަދި އެކަލާނގެ އެއުރެންގެ ހިތްތަކަށް ބިރުވެރިކަން ވެއްދެވިއޭ. އެއުރެންގެ އަމިއްލަ އަތްތަކުން އެއުރެންގެ ގެދޮރު ހަލާކު ކުރަމުން ދިޔައޫއޭ. އަދި މުއުމިންތަކުންގެ އަތްތަކުން ވެސް މެ. އޭ ބުއްދީގެ އަހުލުވެރިންނޭ! ފަހެ ތިޔަބައިމީހުން ޢިބްރަތް ލިބިގަންނާށޭ. ރަށުން ބޭރު ކޮށްލާފާވާ ބަޔަކު ކަމުގާ ވުމަށް ﷲ އެއުރެންގެ މައްޗަށް ލިޔުއްވާފާ ނުވާ ނަމަ، ހަމަކަށަވަރުން އެއުރެންނަށް މިދުނިޔޭގާ ޢަޒާބް ދެއްވާފީހެ. އަދި އާޚިރަތުގާ ނަރަކާގެ ޢަޒާބް އެއުރެންނަށް ހުއްޓޭ. އެއީ އެއުރެން ﷲއާއި އެކަލާނގެ ރަސޫލާޔަށް ދެކޮޅުވެރިވީ ކަމަށްޓަކައި. އަދި ﷲއަށް ދެކޮޅުވެރިވާ މީހާ ދަންނާށި، ފަހެ ހަމަކަށަވަރުން ﷲއީ ޢުޤޫބާތް ގަދަފަދަ ވެގެންވާ ރަސްކަލާނގެ. ތިޔަބައިމީހުން ކަނޑާލި ކޮންމެ ކަދުރު ރުކަކާއި ނުވަތަ ނުކަނޑާ އޭގެ ބުޑާއެކު ކޮޅަށް ހުރުމަށް ދޫކޮށްލި ކޮންމެ ކަދުރު ރުކެއް އެ ކަނޑާލީ ނުވަތަ ނުކަނޑާ ދޫކޮށްލީ ފަހެ ﷲގެ އިޒުނަފުޅަށޭ. އަދި ފާސިޤުވި މީހުން ދެރަކޮށް ނިކަމެތިކޮށްލުމަށްޓަކައި. އަދި އެއުރެންގެ ކިބައިން ﷲ އެކަލާނގެ ރަސޫލާޔަށް ފައުގެ ގޮތުގާ ދެއްވާފި މުދަލަކާމެދު ދަންނާށި. ފަހެ ތިޔަބައިމީހުން އެ މުދާ އަތުލުމަށްޓަކާ އަހެއްވެސް ޖަމަލެއްވެސް ދުއްވާފައެއް ނުވޭ. އެހެނެއްކަމަކު، ﷲ އެކަލާނގެ އިރާދަ ކުރައްވާ ބައެއްގެ މައްޗަށް އެކަލާނގެ ރަސޫލުން ބާރުވެރި ކުރައްވަތެ. އަދި ﷲއީ ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. ރަށްރަށުގެ އަހުލުވެރިންގެ ކިބައިން ﷲ އެކަލާނގެ ރަސޫލާޔަށް ފައުގެ މުދަލުގެ ގޮތުގާ ލިބިދެއްވާފި އެއްޗަކާމެދު ދަންނާށި. ފަހެ އެތަކެއްޗަކީ ﷲއަށާއި، ރަސޫލާއަށާއި، ގާތްތިމާގެ މީހުންނަށާއި، ޔަތީމުންނަށާއި، މިސްކީނުންނަށާއި، ދަތުރުވެރިންނަށް ޚާއްޞަ ވެފާވާ ތަކެއްޗެއް. އެއީ، އެ މުދާތައް ތިޔަބައިމީހުންކުރެ މުއްސަނދިންގެ މެދުގާ ދައުރު ވޭވެ ހުރިޔަ ނުދިނުމަށްޓަކައި. އަދި ރަސޫލާ ތިޔަބައިމީހުންނަށް ގެނެސްދެއްވި ކޮންމެ އެއްޗެއްގާ ފަހެ ތިޔަބައިމީހުން ހިފާށޭ. އަދި އެކަލޭގެފާނު ތިޔަބައިމީހުންނަށް ނަހީ ކުރެއްވި ކޮންމެ ކަމަކުން ފަހެ ތިޔަބައިމީހުން ދުރުވެގަންނާށޭ. އަދި ތިޔަބައިމީހުން ﷲއަށް ތަޤްވާވެރިވާށި. ހަމަކަށަވަރުން ﷲއީ ޢުޤޫބާތް ގަދަފަދަ ވެގެންވާ ރަސްކަލާނގެ. އެއުރެންގެ ގެދޮރުންނާއި، އެއުރެންގެ މުދަލުން ނެރެލާފާވާ ފަޤީރު މުހާޖިރުންނަށް އެ ފައުގެ މުދަލުގާ ޙައްޤެއްވޭ. އެއުރެންނީ ﷲގެ ޙަޟްރަތުން ފަޟްލުވަންތަވެރިކަމާއި ރުހިވޮޑިގަތުން އެދޭ މީހުންނޭ. އަދި ﷲއަށާއި އެކަލާނގެ ރަސޫލާޔަށް ނަޞްރުދޭ މީހުންނޭ. އެއުރެންނީ ހަމަ ތެދުވެރިންނޭ. އަދި އެއުރެންގެ ކުރީގަ އަލްމަދީނާގާ ވަޒަންވެރިވެ، އީމާން ކަމުގާ ޤާއިމްވެ ތިބި އަންޞާރުން އެއުރެންގެ ގާތަށް ހިޖުރަ ކުރި މުހާޖިރުން ދެކެ ލޯބިވެތި. އަދި އެއުރެންނަށް އެބަހީ މުހާޖިރުންނަށް ދެއްވި އެއްވެސް އެއްޗަކަށް އެއްވެސް ބޭނުމެއް ނުވަތަ ދަހިވެތިކަމެއް އެއުރެން އެބަހީ އަންޞާރުންގެ ހިތްތަކުގާ ނުވޭ. އަދި އެއުރެންގެ އަމިއްލަ ނަފްސުތަކުގެ މައްޗަށް އެއުރެންނަށް އިސްކަންދޭ. އެއުރެންނަށް ބޭނުންތެރިކަން ބޮޑުވެފާވީ ނަމަވެސްމެ، އެމީހެއްގެ އަމިއްލަ ނަފްސުގެ ދަހިވެތިކަމުން މިންޖުވެއްޖެ މީހާ ދަންނާށެ. ފަހެ އެއުރެންނީ ހަމަ ދިންނަވާނެ މީހުން. އަދި އެއުރެންގެ ފަހުން އައި މީހުން ބުނެތެ، އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންނަށާއި، އަދި އަޅަމެންނަށްވުރެ ކުރިން އީމާންވި އަޅަމެންގެ އަޚުންނަށް ފާފަ ފުއްސަވާންދޭވެ. އަދި އީމާންވި މީހުންނަށް އަޅަމެންގެ ހިތްތަކުގާ ޙަސަދަވެރިކަމެއް ނުލައްވާންދޭވެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ހަމަކަށަވަރުން އިބަ ރަސްކަލާނގެއީ ނުހަނު އޯގާވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާނގެ. މުނާފިޤުވި މީހުން ކަލޭގެފާނު ދެކެވަޑައި ނުގަންނަވަންތޯއެ؟ ފޮތުގެ އަހުލުވެރިންކުރެ ކާފިރުވެގެން ތިބި އެއުރެންގެ އަޚުންނަށް އެއުރެން ބުނެތެ. ތިޔަބައިމީހުން ރަށުން ނެރެލައިފިނަމަ، ހަމަކަށަވަރުން ތިޔަބައިމީހުންނާއެކު ތިމަންމެންވެސް ނުކުންނާނޫއެ. ތިޔަބައިމީހުންނަށް ގެއްލުން ދިނުމުގައި ދުވަހަކުވެސް އެއްވެސް މީހަކަށް ތިމަންމެން ކިޔަމަނެއް ނުވާނޫއެ. އަދި ތިޔަބައިމީހުންނާ ދެކޮޅަށް ހަނގުރާމަ ކޮށްފިނަމަ، ހަމަކަށަވަރުން ތިމަންމެން ތިޔަބައިމީހުންނަށް ނަޞްރުދޭ ހުށީމުއެ. ހަމަކަށަވަރުން އެއުރެންނީ ދޮގުވެރިން ކަމަށް ﷲ ހެކިވެވޮޑިގެންވޭ. ހަމަކަށަވަރުން އެއުރެން، އެބަހީ ޔަހޫދީން ރަށުން ނެރެލައިފިނަމަ، އެއުރެންނާއެކު އެ މުނާފިޤުންނެއް ނުނިކުންނާނެތެ. އަދި ހަމަކަށަވަރުން އެއުރެންނާ ދެކޮޅަށް ހަނގުރާމަ ވަނީނަމަ، އެ މުނާފިޤުން އެއުރެންނަކަށް ނަޞްރެއްވެސް ނުދޭނެތެ. އަދި ހަމަކަށަވަރުން އެއުރެންނަށް ނަޞްރު ދިނުމަށް ނުކުތަސް، އެ މުނާފިޤުން ފުރަގަސްދީ ފިލަން ދުވާނެކަން ކަށަވަރޭ. ދެން އެއުރެންނަކަށް އެއްވެސް ފަރާތަކުން ނަޞްރެއް ނުލިބޭނެތެ. އެއުރެންގެ ހިތްތަކުގައި ﷲ އަށްވުރެން ތިޔަބައިމީހުން ދެކެ ގަންނަ ބިރު ބޮޑުކަން ކަށަވަރޭ. އެއީ އެއުރެންނަކީ ނުވިސްނޭ ބަޔަކު ކަމުގައި ވާ ކަމަށްޓަކައޭ. ރައްކާތެރި ކުރައްވާފައިވާ ރަށްތަކެއްގައި ތިބެގެން، ނުވަތަ ފާރުތަކެއްގެ ނިވަލުގައި ތިބެގެން މެނުވީ، އެއުރެން އެންމެން އެކުގައި ނުކުމެ، ތިޔަބައިމީހުންނަކާ ހަނގުރާމައެއް ނުކުރާނެތެ. އެއުރެންގެ މެދުގައި ހިނގާ ހަނގުރާމަ ގަދަފަދަ ވެގެންވޭ. އެއުރެންގެ ހިތްތައް ބައިބައިވެގެންވާ ޙާލު ތިބާ ހީކުރަނީ، އެއުރެންނީ އެންމެން އެކަތިގަނޑަކަށް ވެފައިވާ ބައެއް ކަމުގައި. އެއީ އެއުރެންނަކީ ނުވިސްނޭ ބަޔަކު ކަމުގައި ވާ ކަމަށްޓަކައި. އެއުރެންނަށްވުރެ ތަންކޮޅެއް ކުރިން އުޅުނު މީހުން ފަދައިންނޭ. އެއުރެންގެ ނުބައި ޢަމަލުގެ ރަހަ އެއުރެންނަށް ލިބުނޭ. އަދި އެއުރެންނަށް އާޚިރަތުގައި ވޭންދެނިވި ޢަޒާބު ހުއްޓޭ. ޝައިޠާނާގެ މިސާލުގައި އެކަލޭގެ އިންސާނާޔަށް ކާފިރުވާށޭ ބުނި ހިނދޭ. ފަހެ އެ އިންސާނާ ކާފިރުވީ ހިނދު އެ ޝައިޠާނާ ބުންޏޭ، ހަމަކަށަވަރުން ތިމަން ވަނީ ތިބާގެ ކިބައިން ބަރީއަވެގެންނޭ. ހަމަކަށަވަރުން ޢާލަމްތަކުގެ ވެރި ﷲ އަށް ތިމަން ބިރުގަނެތޭ. އެދެމީހުންގެ ނިމުމެއް ކަމުގައި ވާނީ އެދެމީހުން ނަރަކަޔަށް ވަނުމޭ. އެތާނގައި އެއުރެން އަބަދަށް ދެމިތިބެނިވި ގޮތުގައި. އަދި އެއީ އަނިޔާވެރިންގެ ޖަޒާއޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށި. އަދި ކޮންމެ ނަފްސެއްމެ މާދަމާޔަށްޓަކާ އިސްކޮށްފައިވާ ޢަމަލެއް ބަލާފަ ހުށިކަމޭ. އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށި. ހަމަކަށަވަރުން ﷲ އީ ތިޔަބައިމީހުން ކުރާ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި ﷲ ހަނދުމަ ނައްތާލި މީހުން ފަދައިން ތިޔަބައިމީހުން ނުވާށި. ފަހެ އެކަލާނގެ އެއުރެންގެ އަމިއްލަ ނަފްސުތައް ހަނދުމަ ނެތިކޮށްލެއްވި. އެއުރެންނީ ހަމަ ފާސިޤުންނޭ. ނަރަކައިގެ އަހުލުވެރިންނާއި ސުވަރުގޭގެ އަހުލުވެރިން ހަމަހަމައެއް ނުވާނެތެ. ސުވަރުގޭގެ އަހުލުވެރިންނީ ހަމަ ނަޞީބު ލިބިގެންވާ މީހުންނޭ. ތިމަން ރަސްކަލާނގެ ފަރުބަދައެއްގެ މައްޗަށް މި ޤުރުއާން ބާވާލެއްވިނަމަ، ހަމަކަށަވަރުން އެ ފަރުބަދައިން ﷲ އަށް ބިރުވެތިވުމުގެ ސަބަބުން ކުނޑިކުނޑިވެގެން ތިރިވާތީ ތިބާޔަށް ފެނުނީހޭ. އަދި އެ މިސާލުތައް މީސްތަކުންނަށް ތިމަން ރަސްކަލާނގެ ޖައްސަވަނީ އެއުރެން ފިކުރު ކުރުމަށްޓަކައޭ. އެކަލާނގެއީ ﷲ އޭ. އެކަލާނގެއީ އެކަލާނގެ މެނުވީ އިލާހަކު ނުވާ ރަސްކަލާނގެ. ނުފެންނަ ކަންތަކާއި ފެންނަ ކަންތައް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އެކަލާނގެއީ ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާނގެ. އެކަލާނގެއީ ﷲ އޭ. އެކަލާނގެއީ އެކަލާނގެ މެނުވީ އިލާހަކު ނުވާ ރަސްކަލާނގެ. ރަސްވަންތަ ރަސްކަލާނގެ، ޠާހިރުވަންތަ ރަސްކަލާނގެ. ހުރިހާ އުނިކަމަކުން ހުސްދުރުވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. އަމާންކަން ދެއްވާ ރަސްކަލާނގެ. ހުރިހާ އެއްޗެއް ރައްކާތެރި ކުރައްވާ ބަލަހައްޓަވާ ރަސްކަލާނގެ. ޢަޒީޒުވަންތަ ރަސްކަލާނގެ، ޖައްބާރުވަންތަ ރަސްކަލާނގެ، ޢަޒުމަތްތެރިވަންތަ ރަސްކަލާނގެ. އެއުރެން ޝަރީކު ކުރާ ތަކެތިން ﷲ ހުސް ޠާހިރުވަންތަ ވެވޮޑިގެންވޭ. އެކަލާނގެއީ ﷲ އޭ، ހުރިހާ އެއްޗެއް ހައްދަވާ ރަސްކަލާނގެ، ހުރިހާ އެއްޗެއް އުފައްދަވާ ރަސްކަލާނގެ، ސޫރަ ކުރައްވާ ރަސްކަލާނގެ، އެންމެހާ ރިވެތި ނަންފުޅުތައް މިލްކުވެ ވޮޑިގެންވަނީ އެކަލާނގެއަށެވެ. އުޑުތަކާއި ބިމުގާ ވާހާ ތަކެއްޗެއް އެކަލާނގެއަށް ތަސްބީޙަ ދަންނަވަތެ. އަދި އެކަލާނގެއީ ޢަޒީޒުވަންތަ، ޙަކީމްވަންތަ ރަސްކަލާނގެ.